ذي قرة عيوني، ها هي صلاتي. الحمد لله، والصلاة والسلام على رسول الله. ނަމާދަކީ އެ ނަމާދާ ގުޅިފާވާ ހުރިހާ ކަމެއްގަ މާތްކަމާ މަތިވެރިކަން ހުރި އަޅުކަމެއް. ނަމާދަށް ކުރެވޭ އިންތިޒާރީއަކީ މަތިވެރި އިންތިޒާރީއެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ނަމާދަށްޓަކާ މިސްކިތުގަ ނުވަތަ އޭނަގެ މުޞައްލާގަ ކުރާ އިންތިޒާރީ އެއީވެސް އޭނައަށްޓަކާ ނަމާދު ގޮތުގަ ލިޔެވިގެން ދާނެ. އެހެންކަމުން މީހަކު ނަމާދެއްގެ އުއްމީދުގަ ނަމާދު ވަގުތު ވަނުމުގެ ކުރީގަ އޭނަ މިސްކިތުގަ މަޑުކުރާ މަޑުކުރުން ލިޔެވިގެންދަނީ ނަމާދުގެ ތެރޭގަ. އެއީ ކިތަންމެ ގިނަ ވަގުތެއް ކަމުގައިވިޔަސް. އެހެން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ ޙަދީޘް ކުރައްވަނީ، އޭނަގެ އަހުލުންގެ ކައިރިއަށް، އޭނަގެ މަސައްކަތަށް، އޭނަގެ ދިރިއުޅުމަށް ދިޔުން މަނާވެފަ އެވަނީ އޭނަ ނަމާދަށް ކުރި އިންތިޒާރީއެއް. އެހެންކަމުން އޭނައަށްޓަކާ ނަމާދު ގޮތުގަ އެކަން ލިޔެވިގެން ދާނެތީ. ހަމަ އެހެންމެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، މީހަކު އޭނާ ނަމާދު ކުރުމަށްފަހުގަ، އޭނަ ނަމާދު ކުރި ތާނގަ މަޑުކޮށްގެން އިންކަމަށް ވާނަމަ، އޭނާ ޙަދަޘްވެރި ނުވެ، ނުވަތަ މީހަކާ ވާހަކަ ދެއްކުމުގެ ސަބަބުން އޭނަގެ ޛިކުރު މެދުކަނޑާލައިފާ ނުވާކަމަށް ވާނަމަ، ޛިކުރު ކުރުމަތީ އޭނަ އިންހާ ހިނދަކު މަލާއިކަތް ބޭކަލުން އޭނަޔަށް ދުޢާ ކޮށްދެމުން ގެންދަވާނެތެ. އެބޭކަލުން ވިދާޅުވަމުން ގެންދަވާނެތެ، اللهم اغفر له، اللهم ارحمه. އޭ ﷲ، އޭނާޔަށް ފާފަ ފުއްސަވާންދޭ، އޭނާޔަށް ރަޙްމަތް ލައްވަވާންދޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް ނަމާދަށްޓަކާ މިކުރެވޭ އިންތިޒާރީއަކީވެސް، ނަމާދުގެ އުއްމީދުގަ އަޅުގަނޑުމެން މި ތިބޭ ތިބުމަކީވެސް، އެ ނަމާދުގެ ކުރިން ކަމުގައިވިޔަސް، އަދި ނަމާދުގެ ފަހުން ކަމުގައިވިޔަސް، އެއީ މަލާއިކަތް ބޭކަލުންގެ ދުޢާ އަޅުގަނޑުމެންނަށް ލިބިގެންދާނެ ކަމެއް. އެ ބޭކަލުންގެ ދުޢާފުޅަކީ އެ މުއުމިން އަޅާޔަށް ފާފަ ފުއްސަވައިދެއްވުމަށާ، އަދި އެ މުއުމިން އަޅާޔަށް ރަޙްމަތް ލެއްވުމަށް އެދި ﷲ ޙަޟްރަތުގަ ކުރެވެމުންދާ ދުޢާއެއް ކަމުގައި ވެފައިވޭ. އެހެންކަމުން މިފަދަ މަތިވެރި އެތައް މަޤާމަކަށް ދިޔުމަށްޓަކާ، މިފަދަ މަތިވެރި އެތައް މަޤާމަކަށް ވާޞިލުވުމަށްޓަކާ، ނަމާދަށް އަޅުގަނޑުމެން ދޭ އަހައްމިއްޔަތު އިތުރު ކުރަން އެބަޖެހޭ. އެހެންކަމުން ނަމާދަށްޓަކާ އިންތިޒާރު ކުރުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. وآخر دعوانا الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.